과거에는 실이 발달되지 않고 필러가 먼저 많이 확산이 되고 발달이 되었었는데, 이럴 때 많은 분들이 필러를 시술하기를 원했고, 그러다 보니까 반복적인 필러 시술로 인해서 볼륨이 너무 과하다든지 좀 부자연스러운 그런 얼굴들을 많이 보게 되는데, 그때 필러를 많이 받으셨던 분들이 대부분 필러를 제거를 하기를 원합니다. 그래서 필러를 제거하고 풍선에 바람이 꺼지듯이 처지니까, 그래서 이제 실이 또 필요하게 되었는데, 요즘의 트렌드는 복합 시술입니다. 복합 시술을 하면서 훨씬 더 자연스러운 예전에 젊었을 때의 모습으로 돌려준다는 그런 아주 내추럴한 시술을 대부분 원합니다.